같아. 당신은 바보야. 그럼 줄을 서야지요. 줄을 서야지. 짱짱이다. 야, 몇 초만 하면 뛰는지 알아? 엄마 아빠 심부름 착한 일 많이 해서 여기다가 저금을 많이 해가지고 동전을 가지고 가난한 사람들한테 나누어 주는 거예요. 맛있게 먹어. 뭘 찾았어? 나 이거 찾았어. 찾았어? 나 찾아봐볼래? 우와, 봄을 찾은 친구들 이쪽으로 오자. 야, 인간으로 나 찾았어. 말이야. 얘이 저 봄을 어디에서 찾았대? 주세요. 네, 여기 있어요. 또 봄을 찾은 친구. 엄마 너무 맛있어. 밥보다 살도 뭐야? 똑같이 생겼지? 짱구리 너무 좋다. 여기 있어요.
이번에도 행복나무 승리!